వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు. వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు. గురుస్వామి వేసిన అడుగుల్లో అడుగులేస్తూ తరలి వస్తున్నా. గురుస్వామి వేసిన అడుగుల్లో అడుగులేస్తూ తరలి వస్తున్నా. స్వాములందరూ చెప్పేటి శరణాలు మనసు పూర్తిగా చదువుతూ వస్తున్నా. స్వాములందరూ చెప్పేటి శరణాలు మనసు పూర్తిగా చదువుతూ వస్తున్నా. నీకు నెయ్యాభిషేకం చెయ్యాలని నిష్టతో నెయ్యిని తెస్తున్నా. వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు. ఎరుమెలిలో వావరి స్వామిని నీకంటే ముందే దర్శించుకున్న. సంబరంతో పులివేషమేసి పేట తుళ్ళి ఆడి వస్తున్నా. ఎరుమెలిలో వావరు స్వామిని నీకంటే ముందే దర్శించుకున్న. సంబరంతో పులివేషమేసి పేట తుళ్ళి ఆడి వస్తున్నా. ఏకాంతంగా నువ్వు కొలువు తీరిన చోటు ఎంతెంత బాగుందని అళ్ళుదా నదిలోన 2 రాళ్లను తీసి ఆర్తితో వేడి తిని. ఇక పెద్ద పాదం నడిచి నీ కొండకేగుతూ అయ్యప్ప స్వామి వస్తున్నా. వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు. ఎన్నెన్ని బాధలు ఎదురైనా గాని నీ పూజలెన్నడు మరువను స్వామి. మనసులో కలతలు ఎన్నున్న గాని నీ మాల ధారణ ఆపను స్వామి. ఎన్నెన్ని బాధలు ఎదురైనా గాని నీ పూజలెన్నడు మరువను స్వామి. మనసులో కలతలు ఎన్నున్న గాని నీ మాల ధారణ ఆపను స్వామి. కన్నే స్వామిగా మొదలై గురుస్వామిని నేనై జ్ఞానము పొంది తిని. 18 పడిమెట్ల దాకా ప్రతిసారి మాలను వేసి నీ కొండలెక్క వస్తిని. నీ భక్తి మార్గంలోన ముక్తిని వెతుకుతూ మోక్షము పొందిన దాసుడినై. వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు. గుడి ముంగిటే దీపాలమై వెలిగిన నీ రుణము తీరబోదయ్యా. నే కోరుకుంది తక్షణమే తీర్చినందుకు రుణపడిపోయా. గుడి ముంగిటే దీపాలమై వెలిగిన నీ రుణము తీరబోదయ్యా. నే కోరుకుంది తక్షణమే తీర్చినందుకు రుణపడిపోయా. స్వామిని సన్నిధిలోన ఉండేటి అదృష్టమైన ఇమ్మని కోరుతున్నా. నీవే నా పంచ ప్రాణం, నీవే నాకు సర్వం. నీ సేవకే అంకితం, నీ పాదాల చెంతనే పరిమళించుతున్న పుష్పాన్ని నేనైతే చాలయ్యా. వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు. వస్తున్నా నీ కొండకు, నేనొస్తున్నా నీ కొరకు. దించను ఇరుముళ్ళు నీ సన్నిధి చేరే వరకు.